아무것도 안 보인다. 어두워. 시골이라서 조금만 밤 돼도 완전 깜깜해집니다. 요것은 오늘 밤을 버티게 해줄 전기담요. 집마당에서 하는 이유가 전기장판을 쓸 수 있구나. 그건 몰랐네. 아, 요새 캠핑장 가도 전부 전기장판 받습니다. 오토 캠핑장 전부 다 전기 돼요. 전기 없는 데서 캠핑하는 게 이상한 거야. 그냥 캠핑이라는 게 저런 느낌이죠. 나와서 텐트 열심히 치고 고기 구워 먹고 별 보면서 노가리 까고. 요거도 갖고 왔어요. 어디서나 VR 할 수 있습니다. 그래서 여러분들께 이런 거 보여드려야겠죠. 제가 뭘 준비했는지. 오늘 못할 것 같지만 이제 내일 시작해야죠. 브리스킷. 여기가 백병원 이지부인가요? 요거 그냥 해가지고 텍사스 브리스킷 만들 겁니다. 이만한 고기 샀어요. 그리고 스페어립. 요거도 립 바베큐도 해 먹을 거예요. 요거도 왕은 갈비살. 손이 꽤 크네. 나갈비. 고기도 크네. 이 텐트가 자동 흡병원보다 따뜻해 보이는데 왜 이렇게 힘들지? 허리 부러질 것 같아. 하루만 보내고 철거하기 너무 아까운데 이번 주 끝날 때까지? 한 3일 있다 갈 거예요. 여기 좀 쉬다 갈 겁니다. 이런 거 재밌죠? 이제 캠핑의 묘미 중에 하나, 바로 이 헤드랜턴. 괜히 재밌죠 이거? 브라보 6 고잉 닥. 썸나랑 캠핑 갔네. 자, 이것은 뭐냐? 향은 임시 진료소입니다. 한지연이 주스는 텍사스 브리스킷 하러 가세요. 예. 감성. 근데 막 이런 거 재밌잖아요 진짜. 약간 동굴 탐험하듯이 여기 막 캠핑 가가지고 밤에 이렇게 요거 헤드랜턴 쓰고 돌아다니고 개꿀잼. 요게 뭐냐, 그리들이라는 겁니다. 그리들. 이렇게 철판인데 무거워. 자, 여기 밑에다가 이렇게 되어 있는 버너를 캠핑하는 사람들은 정말 부지런한 사람. 저 솔직히 존경할 것 같아요. 존경해야 돼요. 제가 이제 아는 사람들 캠핑 갈 때 따라가가지고 진짜 그 책임 없는 쾌락만 누렸었는데, 이번이 제가 처음으로 장비 사가지고 온 건데 미칠 것 같아요 진짜. 여러분은 주변에서 누가 캠핑 가자고 하면 네 알겠습니다 그냥 따라가세요. 그때가 제일 행복한 캠핑입니다. 그 사람한테 고마워해야 돼요. 야야. 지나게 넘어지다가 결국엔 20분 후에 말하는 이유랑 같은 거야.
좋다. 하시고 좋네 얘. 역시 캠핑에는 프링글스지. 겨울아, 겨울아, 불 꺼놨는데 불어서 끊어버렸어. 그림은 자, 이제 어느 정도 숯이 만들어졌으니까 여기다 꼬치구이를 한번 만들어 보도록 하겠습니다. 띠띠 띠띠 아씨, 왜 새는 거야 숯이 밑으로. 안 되겠네 이거. 대마시안 샵에서 제공하는 염통꼬치, 삼겹새우를 꼬치, 파닭발 꼬치. 염통꼬치. 아, 겁나 맛있네. 꾸밀쌈님 적 이제 근데 뭐 더 할 게 없네요. 전 자야겠어요. 피곤해서. 아, 근데 좀 추운지 입김은 나오긴 하네요. 지금 온도 한 10도 정도 되는 것 같긴 한데, 내일은 텍사스 브리스킷 요거 만들어 보려고 해요. 텍사스 브리스킷, 여기 스페어립. 엄청 간단하게 그냥. 춥게 자다가 감기 걸리지 말고 따뜻하게 하고 자자. 아무튼 뭐 걱정하지 마세요. 지금 전기장판 있으니까 따뜻하고 좋아. 아주 좋아. 아, 좋다. 방송 꺼야 되는데 거기까지 가기가 너무 귀찮아. 대마시안 샵이 크리에이터를 지원합니다. 샵.대마시안.com